มาขอบอสเฮ็ดโปรเจกต์เนี่ยครับ ผมคิดดีแล้วพี่น้อง ไป อันนี้คือทีมงานที่มาบอกกับบอสนะครับ ไปเฮาไปบอกกับบอส มีหยังบอกบอสได้มั้ย ไป ขออนุญาตครับ ขออนุญาตค่ะ เนี่ยครับ อันผมมา ขอเฮ็ดโปรเจกต์แยกครับ ขอหยัง ยังบอกว่าสิไปเฮ็ดโปรเจกต์แยกใหม่ติ สิไปเฮ็ดวงใหม่ติ วงสอง วงสามติ สิไปรับงานเดือนแม่นบ่ บ่แม่นบ่ บ่ถูกต้อง บ่ผิดบ่ บ่แม่นบ่ ขอหยัง สิไปรับ ขอขึ้นค่าตัวด้วยค่ะ โอ้ย เอาบ่ น้ำมันแพงมากเลย เอา แสดงว่าข่อยจำผิดแม่นบ่นี่ ออกไปเฮ็ดผู้เดียวบ่นี่ นี่ บ่ กับเราไปแล้ว สิอยู่นี่บ่ อยู่นี่ อยู่นี่ ตกใจเหมือนว่าสิมาขอไปเฮ็ดโปรเจกต์ใหม่ซั่นดอกหว่า ค่าน้ำมันเนี่ย โอ้ย อันนี้มันก็บ่ยากดอก อันนี้มันก็พอบอกกันได้อยู่ ขึ้นให้จัก 20 25 50 บาทได้บ่จั่งซี้นะ โอ้ย เอ้า ขึ้นได้อยู่ดิ จัก 70 บาทบ่ได้บ่ ออกไปเฮ็ดโปรเจกต์นั่น รู้สึกว่าง่ายกว่าขอน้ำมันขึ้นเด้ โอ้ย อนุมัติเลย อนุมัติเลย บ่เอาแล้วบ่ เอาบ่เอาแล้วติ คอนเฟิร์มมือเลยกันเอาน่ะ ข่อยจำบทผิดพี่น้อง